สวัสดีค่ะ เบญจมาศ AP Channel นะคะ ยินดีต้อนรับทุกท่านนะคะ เข้ามาสู่รับชมบรรยากาศ ช่วงนี้เป็นระยะกำลังจะเดินกลับนะคะ เดินกลับไปหาที่รถจอดนะคะ นี่แหละค่ะ ที่คลิปแรกก็ขึ้นไปถ่ายข้างบนนะคะ ผ่านข้างบนนะคะ ฝนเริ่มมาแล้วค่ะ มืดแล้วนะคะ จะพาพี่น้องเดินไปเรื่อยๆ นะคะ เดินไปเรื่อยๆ พี่น้อง เดินไปเรื่อยๆ หอบ เสียงหอบแล้วค่ะพี่น้อง อันนี้ก็เป็นทางลงจากบ้านพักฮอลิเดย์คาราวานของเขานะคะ เขาไม่ให้ส่วนบุคคลอื่นหรือใดห้ามเดินออกไปเที่ยวเล่นนะคะ มันเป็นเขตเฉพาะส่วนบุคคลนะคะ จะเป็นเฉพาะลูกค้าของเขานะคะ เนาะ แล้วก็มีสิทธิ์ถ่ายวิวสวยๆ ได้นะคะ โอ้ พี่น้องค่ะ นี่คือต้นผักโขมนะคะ ผักโขมทะเล ต้นกอใหญ่เลยค่ะพี่น้องค่ะ กอใหญ่มากเลยนะคะ โอเค สวยค่ะ แต่เราก็เดินต่อนะคะ บรรยากาศดีๆ ค่ะพี่น้อง ดูรอบๆ ไปเรื่อยๆ นะคะ นี่ก็สวยนะคะ ว้าย ดอกอันนี้งามเชียวพี่น้องค่ะ ดอกเห็ดบิดนะคะ ดอกสีม่วงนะคะ เห็ดบิด นี่คือเขาต้นโตเต็มที่แล้วนะคะ สวย ดอกสวยจ้า สวยมากๆ ค่ะ เดินต่อนะคะ ยังมัวแต่พาเลาะพาชมอยู่เนี่ย เดี๋ยวเขาเจ้าซูนไปต่อ อุ้ยเบิ่ง ผักฟักทิ้งโตพี่น้อง ผักกาดหนาม ใครจะกินก็กินเด้อ นี่ลำบักใหญ่นี่กินได้นะคะ ต้นเบ้อเร่อเลยนะคะ กินได้นะคะ แต่ไม่เอานะคะ ไปต่อ บรรยากาศน่าเดินเด้อพี่น้องค่ะ ใจไม่ถึงห้ามเดินคนเดียว พาพี่น้องเลาะชมดอกไม้ข้างทาง งามงามพี่น้องค่ะ ดอกระฆัง ดอกกระดิ่ง เอิ้นไปทั่วทีปแล้วพี่น้อง หามันถืก เดี๋ยวไปถ่ายเอาใหม่เนาะพี่น้องเนาะ หาเบิ่งมุมมันงาม นี่ก็ดอกปอฝรั่งเด้อ ดอกปอฝรั่งเด้อพี่น้อง นี่ก็ดอกไม้สีขาว ยอดขาว วิวสวย วิวสวยค่ะ เดินไปต่อค่ะพี่น้อง เลาะไปเรื่อย ถ่ายทุกๆ อย่างนะคะ วิดีโอคือเป็นเพื่อนเรานะคะ ไปเรื่อยๆ โอเค คุยกันไปกับพี่น้องนี่แหละค่ะ พวกนี้ อุ้ย ใจบ่ถึงห้ามย่างเด้อพี่น้องเด้อ ก็วิวๆ คือกันล่ะค่ะ บ่มีผู้ใดเลย ต้องใส่เสียงค่ะ มีแต่เบญจมาศคนเดียวเด้อพี่น้อง ฟ้าวจ้ำฟ้าวย่าง รีบเดินนะคะ รีบเดินนะคะ เบญจมาศบ่ย้านเด้อพี่น้อง เคยย่างเคยผ่านมาจ้ะ อันที่จริงตรงนี้ก็ไปได้ แต่เขาเจ้าเขาล็อกประแจ เขาบ่ให้ผ่าน มันเป็นทางลัด ไปทางถนนใหญ่นะคะ นี่ค่ะ ถ่ายได้แวบๆ นะคะพี่น้องค่ะ เป็นคอนเทนต์นะคะ ฮัลโหล โอเค เพิ่งจะมีคนเดินผ่านค่ะ บ่ต้องถ่ายเขาเจ้าเนาะ เฮาก็ไป นี่แหละค่ะ เส้นทางที่เบญจมาศเคยเลาะไปตั้งแต่เตลิดสิไปข้างบนนะคะ ผ่านมาเบิดแล้วค่ะ เลาะเมื่อย ม่วน ม่วนเด้อพี่น้องเด้อ สิไปต่อบ่ทางนี่ มันก็ไปได้เด้อพี่น้อง มันเปลี่ยวนะ ดอกไม้สวยสวยพี่น้อง เบิ่งฮอยเขาเจ้า รอยเขาเจ้าไปถ่ายดอกไม้ โอ้ย ดอกไม้สวย ไปต่อนะพี่น้องเนาะ เบญจมาศจะพาลุย ใจบ่ดีเขาจังเดินกลับ ขออภัยเด้อ มันจะไปทะลุหม่องนั่นล่ะ ใกล้อันนั้นน่ะ ใกล้สนามเด็กเล่นน่ะจ้ะ หญ้าฟันติดตัว เอ้ย หญ้าหางม้าหลายๆ เด้อพี่น้อง มันใกล้ทางเนาะ ทางนี้บ่เคยมาเก็บดอก เคยไปเก็บตรงพู้นแหละ ตรงทะเลแถวพู้น เพชรทับทิมพู้น คนละหม่องค่ะพี่น้องค่ะ เดี๋ยวพาทุกท่านเดินเป็นเพื่อนนะคะ เอาทุกท่านพี่น้องนะคะ มาเป็นเพื่อน เดินไปเรื่อยๆ ค่ะ เดินไปเรื่อยๆ นะคะ อู้ด เบิ่ง ผักนั่นก็หลายนั่นนะ ผักตำลึงจ้ะ แต่บ่เอา พู้นน่ะ ยอดมีแต่ผักตำลึงนะคะ พี่น้องค่ะ ผักตำลึงนะคะ ผักตำลึงฝรั่งนะคะ เป็นพุ่มเป็นพุ่มอยู่ค่ะ จะบ่มัวเก็บแล้วค่ะ ต้องรีบกลับนะคะ ฝนก็ไล่มา เดี๋ยวไปหาเก็บใกล้แถวบ้านนะพี่น้องนะ นะพี่น้องนะ อุ้ย มานะคะ มาเดินกัน ขอบพระคุณมากนะคะ อย่าลืมกดไลค์ให้เป็นกำลังใจด้วยนะคะ นะคะ โอ้ เดินไปดีบ่พี่น้อง มันก็เปลี่ยวแท้ ผู้เดิน เดินมาคนเดียว เดินไปดีไหมคะ ว้าย เดินมากับเบญจมาศ เบญจมาศพาเดินเด้อพี่น้องเด้อ จุกรู จุกรู ในเมื่อมาถึงเราต้องไปให้สุด นี่ก็ทางตันจ้ะ เป็นสะพานเก่า เดินต่อไปค่ะ เป็นทางลูกรังเด้อ ผู้ใดเดินมาก็จะได้ยิน อุ้ย ตกใจเบิด รีบเจ้าพี่น้อง รีบเจ้า รีบก้าวฝีเท้า ถ่ายก่อน มีไผเดินตามมาบ่ ตกใจ คิดหลายแล้วมั้ง พาพี่น้องตกใจ เดินไปต่อค่ะ ถึงทางโล่งแล้วค่ะพี่น้องค่ะ ไม่มีอะไรเลยนะคะ ไม่มีอะไรนะคะ คนเก่งบ่ต้องย้าน โอ๊ย กว่าสิมาได้พี่น้องค่ะ เริ่มมีคนเดินมาแล้วค่ะ เริ่มมีคนเดินมาแล้วนะคะ แต่เขาไม่มาทางนี้นะคะ โอ้ นี่แหละค่ะ ดอกแบล็คเบอร์รี่นะคะ ก็จะออกดอกนะคะ อีกสักประมาณ 2 อาทิตย์นะคะ ค่อยมาหาเลาะใหม่ ไปหาเก็บแถวใกล้บ้านนะคะ จะไม่ออกมาเก็บ ไกลดอกค่ะ เมื่อยย่าง เฮ้ย ทางชันเลยบัดนี้นี่ โอ้ โอเค ได้ยินเสียงเขาเจ้ามาแล้ว คลิปนี้ก็ขอบพระคุณมากนะคะ เอาไว้ในพบกันใหม่โอกาสหน้านะคะ โอ้ ทางชัน เอาสักหน่อยเนาะพี่น้องเนาะ สักหน่อย เบิ่ง เป็นป่า เลาะทั่วทีปทั่วแดนเด้อ เบญจมาศ โอ้ย จนเป็นหวัดพี่น้อง ฟ้าวหลาย ภูมิสวยๆ หนาดีพี่น้องค่ะ ต้นวาสนาป่าเนาะ เอิ้นไปทั่วโลด มันออกดอกสีขาวๆ ค่ะ เบญจมาศเคยถ่ายปีที่แล้ว แต่บ่แม่นตรงนี้ คนละหม่องคนละที่ เห็นนะคะ โอเค เจอทางโล่งแล้วนะคะ โอเคนะคะ เขาเจ้าเลาะผ่านมาเบิ่งคือกัน เอาไปเรื่อยๆ นะคะ รถออก รถมันจอดอยู่ด้านหน้านะคะ มันจะมีที่จอดรถ ก็ได้ยินเสียงแจ้วๆ นะคะ ไม่กลัวแล้วนะคะ เรียกตรงสะพานเก่า ที่เขาไม่ใช้เพราะอาจจะเป็นอันตราย เขาไม่ให้ใครคนข้ามนะคะ อาจจะทรุดเนาะ คิดไปในทางที่ไม่สมควรเนาะ วันนี้เมื่อเขาปิดแล้วเราก็ต้องไม่พาไปนะคะ เริ่มมีเสียงผู้คนมาแล้วนะคะ ปลอดภัยแล้วนะคะ เบญจมาศก็คลิปนี้ขอบพระคุณทุกท่านนะคะ เข้ามาย้อนชมให้ แล้วก็อย่าลืมกดไลค์กดแชร์ด้วยนะคะ สำหรับคลิปนี้ก็ขออนุญาตลงเลยนะคะ สวัสดีค่ะ บ๊ายบาย